నమస్కారం. సార్ నా గ్యారేజ్ కూర్చోండి సార్, డోర్ తగిలిసి ఇది సార్ మామూలుగా సరైన అగ్రిమెంట్ సామాన్ మిషనరీ కానీ ఏం లేదు. కలెక్టర్ గారు ఇప్పుడు రెండు ఇది కాలువపురం గిల్లు కట్టలేరు కదా ఇక్కడ ఎంత చేయగలుగుతారు? ఎక్కడ ఇవ్వగలుగుతారు? అంటే ఐడల్ ప్లేస్ ఉందా? ఒక మంచి ప్లేస్ ఐడెంటిఫై చేసి అక్కడ షెడ్ కట్టి నీకు ఎక్విప్మెంట్ ఎంత ఇస్తే అక్కడ పెట్టుకుంటాను. చేయగలుగుతాను. ఓకే, కాబట్టి నువ్వు అన్ని పెట్టేసి అతని ట్రైనింగ్ ఇచ్చి స్కిల్ డెవలప్మెంట్ చేసి అక్కడనే కావాలంటే కార్పెంటర్ రెండు పక్క పక్కన పెట్టుకోవచ్చు. మొబైల్ పెడతారా? చూస్తాం సార్, ఆయన మొబైల్ అయితే అతను అన్ని చోట్లకి వెళ్ళి చేసుకుంటాం. అదే ఫాలోఅప్ చేసి రెండు మీరు ఏం చేయగలుగుతారో వర్కౌట్ చేయండి, దానిపైన ఏం చేయండి సరిపోతుంది. నాకు వీళ్ళని సెటిల్ చేయాలి. ఓకే, మనం చేస్తాం. సరే సార్. అది అది పరికరాలు సార్, స్కానర్ సరిగ్గా లేవు సార్. స్కానర్ కూడా విరిగిపోయింది. కొన్ని ఎక్కడ పెట్టాను సార్, కొన్ని సాయంత్రానికి చేసి పంపించి అల్లే ఉంటే ఇక్కడ ఉంటాయి కదా వెహికల్. అవును సార్, అంతే సాయంత్రానికి పంపించేయాలి. పంపించారు. ఈ మార్గం షెడ్ ఉంటే వచ్చేవాళ్ళు కూడా తక్కువ వస్తారు కదా. వచ్చేవాళ్ళు కూడా నమ్మకం ఉండదు కదా, మీ దగ్గర అన్ని పనిముట్లు లేవు. పని బాగానే చేస్తాం కానీ ఎక్విప్మెంట్ సామాన్లు నువ్వు పని చేయగలుగుతావు, పనిముట్లు కూడా ఉంటే అప్పుడు ఈజీగా ఉంటుంది. అట్లా లేకుండా ఉంటే నువ్వెంత కష్టపడినా లాభంలే కదా. ఓకే, నేను మాట్లాడతాను. మాట్లాడి చేయమంటాను అన్ని ధైర్యంగా.